ซึ่งประกาศคณะสงฆ์จังหวัดลำปาง เรื่องประกาศวันมหาสงกรานต์นั้น ทางเจ้าคณะจังหวัดเปิ้นกำหนดเอาวันที่ 13 เป็นวันจังขานล่อง วันที่ 14 เป็นวันเน่า หรือวันเนา และวันที่ 15 เป็นวันพญาวัน แต่ว่าเฮาจะได้ฟังจากวิทยุพ่อง จากข่าวจากหยังพ่อง ว่าจังขานไปวันที่ 14 แต่จังหวัดลำปางเนี่ยเปิ้นเอายึดเอาตามราชการ เพราะว่าเปิ้นกำหนดคือมีการหยุดวันที่ 13 14 15 ก็เลยยึดเอาวันนั้นตามจาฮีตตามประเพณีบ้านเฮาต่อไป ฉะนั้นวันนี้เฮาก็ได้มาร่วมกันในการทำบุญตานข้าวต้มข้าวหนม หลังจากที่ตะวาเฮาได้ก่อกองทรายเนาะ แล้วก็ตานแม่งามกำศรีเป็นที่เรียบร้อยแล้ว วันนี้ก็เป็นทำวันหนึ่ง แล้วก็วันพูกนั่นก็จะมีการส่งเคราะห์บ้านตามที่เฮาได้ปฏิบัติสืบต่อกันมา ฉะนั้นกินข้าวน้ำจ้ำข้าวงายแล้วก็มาช่วยกันในการดาครอบดาครัวที่ศาลาหน้าวัดบ้านเฮา ศาลาหน้าวัดบ้านเฮานี่ก็มาช่วยกันดาครอบดาครัว แล้วก็จะเป็นการส่งเคราะห์ที่เฮาได้ทำเป็นประจำทุกปี แล้วก็สำหรับกิจกรรมคณะสงฆ์ที่ทุกปีนั่น บ้านเฮาในฐานะวัดเจ้าคณะตำบล เนื่องจากว่าตุ๊อาวเป็นเจ้าคณะตำบลหัวเสือ ก็จะมีการคารวะดำหัวพระสงฆ์เจ้า ซึ่งในปีนี้นั่นกำหนดเอาวันเสาร์ที่ 18 เมษายนที่จะถึงนี้ พร้อมกันนั่นก็จะมีการบวช อาจจะมีการเป๊กตุ๊เจ้าด้วยห้าหกตน ซึ่งบ้านเฮานี่ก็ทราบว่ามีอยู่สองตน สองคน ก็คือน้องดอม ลูกของ สปต. วีรมูลเนาะ แล้วก็น้องนัทนะ ลูกของป้าเพชรเนี่ยนะ อันนี้เปิ้นก็จะเป๊กในวันที่ 18 ด้วย ฉะนั้นก็จะได้แจ้งให้กับพ่อแม่พี่น้องบ้านเฮาทุกผู้ทุกท่าน ส่วนกิจกรรมอื่นๆ ของวัดบ้านเฮาก็คงบ่ได้สร้างบ่ได้แปลงหยังแล้วเนาะ เพราะว่าวัดเฮานี่ก็ถือว่ามีความพร้อมทุกด้านละ มีความพร้อมทุกด้าน ก็การก่อร่างสร้างแปลงนี่ก็คงบ่มีหยังละ ต่อไปก็คือช่วยกันในการทำนุบำรุง ช่วยกันกวาดกันเที่ยว ช่วยกันบูรณะปฏิสังขรณ์สิ่งที่มันจะลุจะเสีย อันนี้ก็เป็นธรรมดา แต่ว่าการก่อร่างสร้างแปลงนี่ก็คงบ่มีหยังละในส่วนของทางวัด เพราะว่าอุโบสถเนาะ หลังนี้เฮาก็ดำเนินการในการบูรณะก็ตานเป็นที่เรียบร้อยแล้ว ก็เฮาก็ไปผ่อเด้อเนาะ อันโบสถ์เนาะ วัดบ้านอื่นรวมไปถึงพระเจ้าเนี่ย ในตำบลหัวเสือหรือว่าในที่เฮาฮู้เฮาหันมาเนี่ย การประดับประดาตกแต่งพระเจ้าเฮานี่งาม โบสถ์เฮาก็เป็นโบสถ์ใหม่ ฉะนั้นก็เฮาจะหันได้ว่า อันนี้เป็นความเนาะ สมัครสมานสามัคคีของพ่อแม่พี่น้องบ้านเฮาทุกผู้ทุกท่าน ทุกหลังคาเฮือนเนาะ บ่ว่าจะอยู่บ้านเฮานี่ก็ดี หรือว่าจะอยู่ต่างบ้านต่างจอง ไปทำการทำงาน ลูกหลานบ้านเฮา เมื่อมีกิจกรรมทุกอย่างก็ร่วมด้วยช่วยกัน มันก็เลยสำเร็จ แล้วก็ที่ผ่านมานั่น ก็ทางป้อหลวงกำนันเนาะก็ดี แล้วก็ผู้ใหญ่ใหม่ก็ดี อันนี้ก็ถือว่าเคียงบ่าเคียงไหล่ในการทำงานมาโดยตลอด อันนี้ก็ถือว่าบ้านเฮามีความโชคดีในส่วนของตรงนี้ ฉะนั้นก็คือรักษาคุณงามความดีที่จะบังเกิดขึ้นต่อไป อันนี้ก็แจ้งให้กับพ่อแม่พี่น้องบ้านเฮาได้รับรู้รับทราบเนาะ ป้อหลวงมีหยังจะอู้ก่อน ปากคอ เล่นนัก บอกเพิ่นแล้ว อันวันที่ 16 อันนี้เห็นแล้ว หัวข้อบ้านเนี่ย เอาละ มีหยังหมู่นั่น ถ้าบ่มีหยังก็เดี๋ยวก็เริ่มพิธีเนาะ เริ่มพิธี